民解放軍駐香港部隊、受業部隊列隊完畢，前進檢閱駐香港部隊司令員譚本紅開始。今次受閱部隊總共有20個方隊，3166名解放軍沿機場跑道一字排開。軍樂隊揭開閱兵序幕，包含女儀仗隊員嘅儀仗方隊緊接出場。同志們好！同志們辛苦了！習近平乘坐車牌2ZG2017嘅吉普車檢閱各個方隊，總共202人嘅陸軍、海軍、空軍方隊，領隊配備9.2式手槍，隊員都配備9.5式自動步槍。由駐軍各單位抽調組成嘅120人女兵方隊，當中部分係特戰女兵，亦都有負責駐軍醫院嘅隊員。身穿城市迷彩服同埋頭盔，負責一線偵查、反恐等任務嘅152名特種兵同猛士偵察車一同受閱。多款駐港解放軍裝備喺閱兵亮相，包括水陸兩用裝甲車，配備30毫米自動火炮、反坦克導彈，集攻擊、機動同埋防護於一身。仲有紅綠彈炮防空系統，由搜索指揮車、跟蹤高炮車、導彈發射車同埋干擾引導車等組成，屬於上級防空作戰體系，每次發射都能夠精準命中目標。亦都有反應速度快、機動隱蔽、戰術性能靈活，負責空中指揮、巡邏、偵察、反恐同埋搜索救援任務嘅直9直升機。駐港部隊喺97年7月1號凌晨進駐香港，今次係第5次閱兵，半數部隊受閱，歷時8分半鐘。受閱部隊嘅規模比以往更加大。無線電視記者陳兆恒報導。國家主席習近平之後到八鄉少年警訊活動中心同青少年見面，逗留咗大約半個鐘頭，期間聽取少年警訊成員簡介計劃、訓練營嘅理念、訓練營嘅設施同訓練理念。